경허선사 참성고 호련이 생각하니 도시 몽중이로다 천만고 영웅 혹을 북만산 무듬이요 북이 문장 쓸데없다 황천개 글면 날 손냐오호라 나의 몸이 불 끝에 있으리요 바람 속에 등불이라 삼계 대사 부처님이 증령에 일어사되 마음 깨쳐 성불하야 생사윤해 영단하고 불생불멸저국도에 상락아정 무의도를 사람마다 다할 줄로 발만장 교유전이라 사람 되어 못 닦으면 다시 공부 어려우니 나도 어서 닦아보세 닦는 길을 말하려면 허다이만큼만은 대강추려 저거 보세안고 쓰고 보고 듣고 자기깃반대인접하 일체처일체시해 소소영영 지각하는 이것이 무엇인고 몸통 있는 송장이여 번뇌망상 봉공하고 천진면목 나의 부처 보고 듣고 안고 늦고 잠도 자고 일도 하고 눈 한번 깜짝할 때 천리말리 다녀오고 허다한 신통여용 분명한 나의 마음 어떻게 생겼는고 의심하고 의심하되 고양이가 지잡듯이 줄인 사람 밥찾듯이 목마른데 물찾듯이 줄인 사람 밥찾듯이 목마른데 물찾듯이 육칠심 넓은 가부의 자식을 잃은 후에 자식 생각 간절하듯 생각 생각 잊지 말고 의피 공부하여 가되 일년만년 대개하여 폐침 망찬할 지경에 대호하기에 가깝도다 후련이 깨달으면 불레생긴 나의 부처 천진면목 절묘하다 미타불이 아니며 서가여래이 아닌가 점도 안고 늘 또 안고 그도 안고 작도 안고 본래생긴 자기 영강 개천개지 이로하고 열반질라가 이없다 지옥천강 봉공하고 생사윤에 본래없다 선지식을 찾아가서 유연이 인가받아 다시 의심 없앤 후에 세상만사망각하고 수연방강 진해가되 빈배같이 드돌면서 유연 중생제도 하면 부부런 등이 아닌가 일체계행 지켜가며 천산간 복수하고 대원력을 바라여서 항수부락 생각하고 동체대비 마음 먹어 빈병그린 괄시 말고 온색신 생각하되 그 품같이 관을 하고 바깥으로 역순경계몽중으로 감찰라여 해태심을 내지 말고 허령한 나의 마음 허공과 같은 줄로 진실이 생각하여 팔풍오욕 일체경계 부동한 이 마음을 대상같이 서나가세 헛은 소리 우스개로 인날 저날 다 보내고 늙는 줄을 망각하니 무슨 공부하여 볼까 죽을 제 고통 중에 후예한들 무엇하리 사지 백절 오려내고 머리꼴을 주게는 듯 오장육부 타는 중에 앞길이 캄캄하니 한심참옥 내 노릇이 잃은 줄을 누가 앓고 저 지옥과 저축생에 나의 신세 참혹하다 백천망그 차타하여 다시 인신이 망연하다 참선 자란 저도 이는 서서 죽고 앉아 죽고 알도 않고 선세하며 오래 살고 곧 죽기를 마음대로 자제하며 항하사수 신통유용 이미 계락 소유하니 아무쪼록 이 세상에 눈코를 지어 뜯고 푸지른이 하여구세 오늘 내일 가는 길이 죽을 날에 당도하니 푸주가 내 가는 소가 자욱자욱 사지로세 예전사람 참선할제 바디 그늘 낙격 그늘 나는 너희 방일함여 예전사람 참선할제 참오는 거 성하하여 송곳으로 질러 끄나 나는 너희 방일함여 예전사람 참선할제 하루 해가 가게 되면 다리 뻗고 울어 끄나 나는 너희 방일함고 묘명 없이 독한 술에 혼논 불각진네 나니 오호라 슬프도 다 타일러도 아니 듣고 구지서도 조심 않고 심상이 진내가니 혼미한 이 마음을 어이하여 인도할고 설데없는 단심 진심 공연이 일으키고 설데없는 허다 분결 날마다 분유하니 우습도다 나의 지혜 누구를 난 다 날고 지각 없는 저 나비가 불빛을 담아여서 재죽을 줄 모르도다 내 마음을 못 닦으면 여간 개행 소군복더 도무지 허사로세 오호라 한심하다 이 글을 자세 보아 하루도 열두 떼며 밤으로도 조금 자고 부지런 이 공부하소 이 노래를 깊이 믿어 책상에 펼쳐놓고 시시때때 경책하소 할 말을 다 하렸면 해묵서이 부진이라 이만 적고 그치우니 부디부디 깊이 아소 다시 한 말 있사우니 돌장승이 악이 나면 흑대의 말할 때요 흑대의 말은 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.